다른 사람이 하품하는 걸 보면 왜 나도 모르게 따라 하품이 나올까요? 하품은 피곤해서만 나오는 행동은 아닙니다. 사람의 뇌에는 다른 사람의 행동을 볼 때 그 행동을 내가 직접 하는 것처럼 반응하는 거울신경이 있습니다. 하품을 보면 뇌가 그 행동을 그대로 받아들이고 신경을 통해 몸이 같은 반응을 준비하면서 나도 모르게 하품이 따라 나오게 됩니다. 하품은 거울신경이 반응한 결과입니다. 오늘 영상이 도움이 되셨다면 가볍게 구독이나 좋아요로 함께 해주세요.